Welcome to My Dreams channel. So we are doing videos on expected questions of ESET 2021 examination. So for both TS ESET and the AP ESET. So we are going chapter wise videos we are going. In this video, we are going to discuss about the simple harmonic motion chapter. So especially students, if you have observed the trend of the last 2-3 years question paper, simple harmonic motion is the maximum weighted chapter. You are getting at least minimum of 4-6 questions. And average 5 questions. In the worst case, we have a possibility to get 3-4 questions for this year. So for this thing, what are the expected questions for this year? Now we are going to see. So everyone, see carefully. The question will be in this format. General form of the equation will be given like this. For example, y is equal to 10 sine 2 pi t plus pi by 6. So what are the possible questions based on this equation? You may ask, suppose to find amplitude adagochu, frequency adagochu, time period, initial displacement, maximum force acting on it, maximum velocity. So these are the possible questions. Ante yokka question manam practice cheyadam valla manaku almost half of the models cover aipothayi chapter. So everybody look at carefully, what is the equation given? Y is equal to 10 sine 2 pi t plus pi by 6. So now let's see, we'll compare the equation now. Y is equal to a sine omega t plus phi. So y is equal to a sine omega t plus phi. So this is how the equation looks. So this is the basic equation. Mana question lo equation ichindi. You are supposed to find amplitude. A place lo entu undi ikkada manaki amplitude. Here it is 10. So 10 centimeter, let's assume. So if they are giving in the meters, answer will be meters. But usually it will be given in centimeters. So amplitude vachesindi manaki enta annaru 10 centimeter. So its first question is done. Next, you are supposed to find what? Frequency in the next question. Frequency sine omega t. In place of omega t, what is there? Like 2 pi t, 2 pi t, t t cancels on both sides. Omega is equal to 2 pi, 2 pi n is equal to 2 pi, 2 pi 2 pi gets cancelled on both sides. N is equal to 1 hertz, frequency anta 1 hertz. So follow the logic now. So omega is equal to 2 pi. So now omega ante formula ante manaki 2 pi n. So 2 pi 2 pi gets on both sides. Now n is equal to, so frequency is 1 hertz. So second equation is done. So always manam em cheptunnamo SHM video lo, like intak mundu video lo ante manaki chapter discuss chesina video lo banda gurthu enti t pakkane em untundo aa term enti omega. Omega is called as what? Angular velocity or angular frequency anochu anamata. Oka vela question lo direct ga angular frequency no angular velocity no adite, the answer is 2 pi. The answer is what now? 2 pi. Now third question is that time period. Now I know that omega is equal to 2 pi by t. What is the basic relation? Omega is equal to 2 pi by t. So omega place to em undi ikkada manaki 2 pi undi. 2 pi is equal to 2 pi by t. 2 pi 2 pi gets cancelled. Now t is equal to 1 second. What is the time period you got from this thing now? 1 second. So we have attempted the 3 questions out of the 6 questions given here. Manaki ippudu 3 questions practice cheyadam vachesindi manaki. Em em anukunnamo? Amplitude, frequency, time period. So ఇప్పుడేం అడుగుతున్నాడు ఇనిషియల్ డిస్ప్లేస్మెంట్. ఇనిషియల్ డిస్ప్లేస్మెంట్ అంటే ఏంటంటే యూజువల్గా మీరు అనుకోవచ్చు సార్ ఇనిషియల్ డిస్ప్లేస్మెంట్ విల్ బి జీరో కదా సార్. యా ఇట్ విల్ బి జీరో బట్ వెన్ దెర్ ఈజ్ నో ఫేస్. బట్ ఇక్కడ ఏముంది ఆల్రెడీ మనకి ఫేజ్ ఉంది కాబట్టి ఇనిషియల్ డిస్ప్లేస్మెంట్ విల్ బి దేర్. నౌ సి లెట్ సి హియర్ ఇట్ ఇనిషియల్ డిస్ప్లేస్మెంట్ వాట్ ఇస్ ఈక్వేషన్ గివెన్. వై ఈజ్ ఈక్వల్ టు 10 సైన్ 2 పై టి ప్లస్ పై బై 6. సో ఇనిషియల్ అంటే ఏంటి టైం మీన్స్ టైమ్ ఈజ్ జీరో. సో వై ఈజ్ ఈక్వల్ టు 10 sine, so pi by 6. మనకు pi అంటే ఎంత? 180. 180 by 6 అంటే ఎంత? 30 డిగ్రీ. సో 10 sine 30 డిగ్రీ. 30 డిగ్రీ. సైన్ 30 ఎంత మనకి? సైన్ 30 ఇస్ వాట్ నౌ? 1/2. సైన్ 30 ఇస్ వాట్? 1/2. సో 1/2 దట్ ఈస్ ఈక్వల్ టు 5 సెంటీమీటర్. సో 10 sine 30 అంటే ఏంటి? సైన్ 30 ఇస్ 1/2. సో 10 ఇంటూ 1/2 ఇస్ వాట్ నౌ? 5 సెంటీమీటర్. సో వీ హ్యావ్ ఫైండ్ అవుట్ ద ఇనిషియల్ డిస్ప్లేస్మెంట్ ఆల్సో. వీ హ్యావ్ ఫైండ్ అవుట్ వాట్ నౌ ఇనిషియల్ ఇనిషియల్ డిస్ప్లేస్మెంట్ ఎప్పుడైతే అడుగుతుంది మనల్ని వీ నీడ్ టు కన్సిడర్ స్మాల్ టీ దట్ ఈస్ ఇన్స్టాంటేనియస్ టైమ్ యాజ్ జీరో. టీ ఈజ్ ఈక్వల్ టు జీరో. సో 10 సైన్ పై బై 6. పై ఈజ్ 180. 180 బై 6 ఈజ్ వాట్ నౌ? 30 డిగ్రీ. సైన్ 30 ఈజ్ 1/2. సో ఇనిషియల్ డిస్ప్లేస్మెంట్ బికేమ్ వాట్ ఫర్ అస్ నౌ? 5 సెంటీమీటర్. వీ హ్యావ్ సాల్వ్డ్ ద ఫోర్త్ క్వశ్చన్ ఆల్సో. నౌ లెట్స్ లుక్ అట్ ద ఫిఫ్త్ క్వశ్చన్. వాట్ దే ఆర్ ఆస్కింగ్? మ్యాక్సిమం ఫోర్స్ యాక్టింగ్ ఆన్ ఇట్. మ్యాక్సిమం ఫోర్స్ యాక్టింగ్ ఆన్ ఇట్. సో ఫోర్స్ అంటే ఫార్ములా ఏంటి? మనందరికి తెలిసిన బేసిక్ రిలేషన్, ఫోర్స్ ఇస్ ఈక్వల్ టు మాస్ ఇంటూ యాక్సిలరేషన్. ఫోర్స్ ఇస్ ఈక్వల్ టు మాస్ ఇంటూ యాక్సిలరేషన్, రైట్? సో మరి మ్యాక్సిమం ఫోర్స్ అంటే యాక్సిలరేషన్ విల్ బి మ్యాక్సిమం. సో ఫోర్స్ మ్యాక్సిమం ఈజ్ ఈక్వల్ టు మాస్ ఇంటూ యాక్సిలరేషన్ మ్యాక్సిమం, రైట్?
maximum acceleration formula is what? Omega square a. Omega square a. Manandarki deletion relation. Anti maximum acceleration relation. Omega square a. What is omega here according to the equation? We know that it is 2 pi. So 2 pi whole square into amplitude is what? 10. So 10 into 4 pi square. That is 40 pi square. So kani manalni em adugutunnadu okavela acceleration adigithe maximum acceleration adigithe answer ikkada tho ayipindi 40 pi square kani question lo em adugutunnadu manalni maximum force ante now maximum force is equal to mass into maximum acceleration m into 40 pi square so 40 pi square m is the answer ante sir m mass alaga if the question if they have given the mass suppose 10 grams ala em anichar ankonde you need to substitute that value ivvakapothe directly keep it as m so appudu units chusukovali manam idanni manam centimeter lo chustunnam kada mass kuda dentlo undali grams lo undali right Next question is that maximum velocity. V max formula in Japan manamu A omega. A omega. What is amplitude? 10. What is omega? 2 pi. So ante em avali 20 pi centimeter per second. 20 pi centimeter per second. So these are the possible questions on completely when an equation is given in the general form. These are six models. Ikkada tote endavalsina avasaram ledu. Examiner may ask sometimes. Like what is that? What is the phase? And good adagochu. So what is the phase now? Y is equal to n cheptunnani basic equation a sine omega t plus phi. So now this phi is called phase. Phi plus two entundi ikkada naku pi by 6. Phi plus two entundi manaki pi by 6. This pi by 6 is called as what? Phase. How much angle difference was there? So these are the 6 to 7 possible questions when equation is given. Is it clear everybody? Right. Next question, again it is based on the general form of equation only. The question is like this thing. Y is equal to 6 sine pi by 8 t plus pi by 16 meter. Ela ichar equation manaki 6 sine pi by 8 plus pi by 16 meter. Em adugutunnaru manaki find its displacement when t is equal to 2 seconds. Indaka ide model question lo we have found what? Initial displacement anukunnam. Em anukunnam manamu? Initial displacement. Right? So initial displacement ante t em isukunnam manamu 0 seconds ani isukunnamu. Kani ee question lo theda enti? They are asking the displacement but it is not initial displacement. They are asking when the displacement is t is equal to like 2 seconds. Right? Now let's see y is equal to 6 sine pi by 8 plus time enta 2 plus pi by 16 2 1s are 2 4s are that is equal to 6 sine pi by 4 plus pi by 16 so when you take the LCM 4 and 16 it will be 4 so that will be 6 sine so like it will be 4 pi plus 4 pi plus pi by 16 so approximately that will be 6 sine 5 pi by 16 5 pi by 16 untund anamata right so ippudu ento vastundo manam check chesukochu actually endante manaki 5 pi by 16 value sarigaru answer will be like this itself so sine 5 ledante 5 pi by 16 value manaki istaru ledu ante sir why these things 5 1s are 5 3s approximately pi by 3 is what now 180 by 3 is how much 60 degree what is sine 60 sine 60 is what now root 3 by 2 so 6 into root 3 by 2 so that will be 3 root 3 approximately 3 root 3 approximately meters so ila untundi question kana exam lo matram ela untundi manaki exact easy sin cos calculations vachetatte untundi answer so this is the next model of the question about the general form of the wave equation followed let me repeat once again equation ichinappudu indaka question model lo initial displacement adiginappudu t is equal to 0 isukunnamu ikkada question lo em adugutunadu find its displacement when t is equal to 2 seconds antunnaru simply substituting the value simply substituting the values and taking the sin value that's it నెక్స్ట్ క్వశ్చన్ ఇట్ ఈస్ ఎ రివర్స్ ఆర్డర్ క్వశ్చన్ అంటే ఇందాక మనకి ఈక్వేషన్ ఇచ్చేసి వేరియస్ పారామీటర్స్ కనుక్కునేమనే వాళ్ళు ఇప్పుడు అలా కాకుండా ఈక్వేషన్ ఏమి ఇవ్వకుండా ఓన్లీ విత్ ద హెల్ప్ ఆఫ్ హింట్స్ హౌ ద క్వశ్చన్ లుక్స్ సీ హియర్ నౌ ఫైండ్ ద టైం పీరియడ్ ఆఫ్ ఎ పార్టికల్ ఇన్ ఎస్హెచ్ఎం ఇస్ 4 సెకండ్స్ ఏం డీటెయిల్స్ ఇచ్చారు మనకి టైం పీరియడ్ ఈస్ 4 సెకండ్స్ అన్నారు ఫైండ్ ద టైమ్ ఆఫ్టర్ విచ్ ఇట్స్ డిస్ప్లేస్మెంట్ విల్ బి హాఫ్ ద ఆంప్లిట్యూడ్ ఏం అడుగుతున్నారు మళ్ళీ ఈసారి టైం అడుగుతున్నారు ఇందాక క్వశ్చన్స్లో మీరు చూస్తే టైం ఇచ్చేసి మనల్ని డిస్ప్లేస్మెంట్ అలా అడిగేవాళ్ళు ఇప్పుడు ఏంటి డిస్ప్లేస్ కి హింట్ ఇచ్చారు హాఫ్ ద ఆంప్లిట్యూడ్ టైం ఎంత అంటున్నారు అప్పుడు మనకేం తెలుసు బేసిక్ ఈక్వేషన్ వై ఈజ్ ఈక్వల్ టు ఏ సైన్ ఒమేగా
థర్టీ. ఇక్కడ చాలా మంది స్టూడెంట్స్ కూడా డౌట్ వస్తుంది, సార్ ఎందుకు ఏ ఈజ్ ఈక్వల్ టు సైన్ ఒమేగా టీ తీసుకోవాలి, వై క్యాంట్ వీ టేక్ కాస్ ఒమేగా టీ. మన సిలబస్లో మన ఈక్వేషన్స్ అన్నీ కూడా సైన్ ఫంక్షన్సే ఉన్నాయి, కాబట్టి వీల్ కన్సిడర్ సైన్. వేవ్ ఫామ్ కాస్లో కూడా ఉంటుంది, సో అవర్ ఈక్వేషన్ షుడ్ బీ ఇన్ సైన్ టర్మ్స్ అనమాట. ఏమన్నారు, టైం పీరియడ్ ఈజ్ ఈక్వల్ టు 4 సెకండ్స్ అంటున్నారు, డిస్ప్లేస్మెంట్ షుడ్ బి హాఫ్ ద యాంప్లిట్యూడ్ అన్నారు. దీస్ ఆర్ ద 2 హింట్స్ గివెన్ ఇన్ ద క్వశ్చన్. సో టైమ్ ఏమో 4 సెకండ్స్, డిస్ప్లేస్మెంట్ ఈజ్ హాఫ్ ద యాంప్లిట్యూడ్. సో నౌ ఏ బై 2 ఈజ్ ఈక్వల్ టు ఏ ఇంటూ సైన్ ఒమేగా టీ. ఇస్ ఇట్ క్లియర్ ఎవ్రీ వన్? ఏ గెట్స్ క్యాన్సల్, సైన్ ఒమేగా టీ ఈజ్ ఈక్వల్ టు 1/2. సైన్ టీటా ఎప్పుడు 1/2 అంటే, సైన్ టీటా ఎప్పుడు 1/2, 30 డిగ్రీ. 30 డిగ్రీ అంటే వాట్ కెన్ ఐ రైట్? π/6. నౌ ఒమేగా టీ ఈజ్ ఈక్వల్ టు π/6. నౌ 2π/t ఈజ్ ఈక్వల్ ఇంటూ స్మాల్ టీ ఈజ్ ఈక్వల్ టు π/6. π గెట్స్ క్యాన్సల్. నౌ 2 ఇంటూ స్మాల్ t/T ఈజ్ ఈక్వల్ టు 1/6 వచ్చింది మనకి. సో 2 ఇంటూ t/T ఎంత అన్నాను క్వశ్చన్లో? 4 ఈజ్ ఈక్వల్ టు 1/6. 2 1s are 2 2s are 2 1s are 2 3s are, అంటే ఆఫ్టర్ హౌ మచ్ టైమ్? ఆఫ్టర్ 1/3 సెకండ్స్. ఆఫ్టర్ హౌ మచ్ టైమ్? 1/3 సెకండ్స్. చూసారా మనకి? సో క్వశ్చన్ చదివినప్పుడు బ్లాంక్గా ఉంటుంది, అరే మనకి ఏం ఈక్వేషన్ ఇవ్వలేదు, ఏమి ఇవ్వలేదు, ఏదో ఒక జస్ట్ హింట్ ఇచ్చారు అనేటట్టు ఉంటుంది. బట్ వీ నీడ్ టు కన్వర్ట్ ఇట్. వై ఈజ్ ఈక్వల్ టు ఏ సైన్ ఒమేగా టీ. నా టైం ఏం ఇచ్చారు క్వశ్చన్లో? 4 సెకండ్స్. డిస్ప్లేస్మెంట్ కోసం ఏం హింట్ ఇచ్చారు? హాఫ్ ద యాంప్లిట్యూడ్ అన్నారు. నేనేం చేశాను, వై ప్లేస్లో ఏ బై 2 రాసుకున్నాను. దట్ ఈస్ ఈక్వల్ టు ఏ ఇంటూ సైన్ ఒమేగా 2. ఏ గెట్స్ క్యాన్సల్, అంటే సైన్ ఒమేగా టీ ఈజ్ 1/2. అంటే సైన్ టీటా వాల్యూ ఎప్పుడు 1/2? వీ నో దట్ ఇట్ ఈస్ 30 డిగ్రీ, అంటే π/6. నా వై సబ్స్టిట్యూట్ ద వాల్యూస్, ఐ గట్ ద టైమ్ యాజ్ వాట్? 1/3 సెకండ్స్. క్లియర్ ఎవ్రీ వన్? నెక్స్ట్ కాన్సెప్ట్ ఆఫ్ ద క్వశ్చన్స్ విల్ బీ సమ్ టైమ్స్ ఆన్ ద పొటెన్షియల్ ఎనర్జీ అండ్ ద కైనెటిక్ ఎనర్జీ ఆల్సో. లైక్ నౌ లెట్స్ సీ వాట్ ఈస్ ద అదర్ ఈక్వేషన్స్, రైట్? నెక్స్ట్ క్వశ్చన్ ఈస్, ఫర్ ఎ బాడీ ఇన్ SHM, వెలాసిటీ ఈస్ గివెన్ బై ద రిలేషన్ వీ ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ 144 - 16x². ఫైండ్ ద మ్యాక్సిమమ్ యాక్సిలరేషన్. ఫైండ్ ద మ్యాక్సిమమ్ యాక్సిలరేషన్. మీరు ఈ క్వశ్చన్కి ఎన్ని స్టార్ మార్కులు పెట్టుకున్న తప్పులేదు. ఇప్పటి వరకు ఇండియా వైడ్గా వేరియస్ కాంపిటేటివ్ ఎగ్జామ్స్, ఎంసెట్, ఎంపీసీ, బైపీసీ, ఈసెట్, జేఈఈ మెయిన్స్, ఇలా ప్రతి దాంట్లో ఇప్పటికి నాట్ లెస్ దాన్ 4 to 5 టైమ్స్ వచ్చిన క్వశ్చన్. ఎగ్జామ్లకి SHM అనగానే మోస్ట్ ఇంపార్టెంట్గా గుర్తొచ్చేమో. సో అన్ఫార్చునేట్లీ ద వాల్యూస్ ఆల్సో విల్ బి సేమ్ మోస్ట్ ఆఫ్ ద టైమ్, రైట్? సో ఏమిచ్చారు ఇప్పుడు మనకి? V ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ 144 - 16x², రైట్? నా V ఈజ్ ఈక్వల్ టు మనకేం తెలుసు? ఒమేగా ఇంటూ రూట్ ఆఫ్ a² - y² అని తెలుసు. వాట్స్ ద బేసిక్ ఈక్వేషన్ ఫర్ ద వెలాసిటీ? V ఈజ్ ఈక్వల్ టు ఒమేగా ఇంటూ రూట్ ఆఫ్ a² - y². కానీ ఈక్వేషన్ అలా లేదే, చూద్దాం ఏదో ఒకటి. సో హౌ ఇట్ విల్ బీ ఫాలోడ్? దీన్ని ఎట్లా రాసుకుంటా నేనంటే, 16 కామన్ తీస్తే 9 - x² అవుతుంది. 9 - x² అవుతుంది, అంతే కదా? ఇప్పుడు ఈ 16ని రూట్లోంచి బయటకు తీసుకొచ్చి వేస్తే ఏమవుతుంది? 4 ఇంటూ రూట్ ఆఫ్ 9 - x² నా వీ గాట్ ఇట్. నా ఒమేగా ప్లేస్లో ఏమొచ్చింది నాకు? 4 వచ్చింది, అవునా? యాంప్లిట్యూడ్ ప్లేస్లో ఏ స్క్వేర్ ప్లేస్లో ఎంత వచ్చింది? 9. అంటే ఏ ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ 9, దట్ ఈజ్ ఈక్వల్ టు 3. నాకు ఏమొచ్చినా ఒమేగా వచ్చింది, యాంప్లిట్యూడ్ వచ్చేసింది. కానీ నన్ను ఏమడుగుతున్నారు క్వశ్చన్లో? మ్యాక్సిమం యాక్సిలరేషన్. ఏమడుగుతున్నారమ్మా? మ్యాక్సిమం యాక్సిలరేషన్. ఇప్పుడు గుర్తెచ్చుకోండి, మ్యాక్సిమం యాక్సిలరేషన్కి ఫార్ములా ఏంటి మనకి? మైనస్, మైనస్ ఇండికేట్స్ ఓన్లీ డైరెక్షన్, మైనస్ ఒమేగా స్క్వేర్ ఏ, రైట్? ఉంది కదా. ఇప్పుడు మనకి ఒమేగా ఆల్రెడీ ఎంత వచ్చింది? 4 స్క్వేర్ ఇంటూ యాంప్లిట్యూడ్ ఎంత వచ్చింది? 3 16 × 3 16 3 48 48 సెంటీమీటర్ పర్ సెకండ్ స్క్వేర్ యాక్సిలరేషన్ కాబట్టి, రైట్? నౌ లెట్స్ గో ఫర్ ద ఈక్వేషన్ వన్స్ అగైన్. మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్, ఇప్పటి వరకు వేరియస్ ఎగ్జామ్స్లో కలిపి 30 to 40 టైమ్స్ అడిగిన క్వశ్చన్ విత్ ద సేమ్ వాల్యూ. వెలాసిటీ ఎలా ఇచ్చారు మనకి? రూట్ ఆఫ్ 144 - 16x². దీన్ని ఏం చేస్తున్నాను నేను? జనరల్ ఫామ్లో కన్వర్ట్ చేసుకుంటున్నాను. వీ ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ 144 - 16x² అంటే, సో లైక్ జనరల్ ఫామ్ ఏంటి? ఒమేగా ఇంటూ రూట్ ఆఫ్ a² - y². సో దీన్ని మనం ఈ ఫామ్లోకి తీసుకురావాలి. 16 కామన్ తీసుకున్నాను, 16 ఇంటూ 9 - x²
16 రూట్ లోంచి తీసుకొచ్చేస్తే 4 రూట్ ఆఫ్ 9 మైనస్ ఎక్స్ స్క్వేర్. ఇప్పుడు కంపేర్ చేద్దామా, ఒమేగా ప్లేస్ లో ఏమొచ్చింది నాకు 4, ఏ స్క్వేర్ ప్లేస్ లో ఏముంది నాకు 9, సో ఏ ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ 9 3. కానీ క్వశ్చన్ లో మనల్ని ఏమడుగుతున్నాడు, మాక్సిమం యాక్సిలరేషన్ అంటే ఏంటి, మైనస్ ఒమేగా స్క్వేర్. ఏ మైనస్ ఇండికేట్స్ హియర్ ఓన్లీ డైరెక్షన్, సో ఒమేగా అంటే 4 స్క్వేర్, సో ఒమేగా అంటే 4 కాబట్టి ఒమేగా స్క్వేర్ విల్ బి 4 స్క్వేర్ ఇంటూ 3, సో దట్ విల్ బి 48 సెంటీమీటర్ పర్ సెకండ్ స్క్వేర్. ఇక్కడ స్టూడెంట్ కొంచెం జాగ్రత్తగా ఉండాలి, ఆప్షన్స్ లో 48 సెంటీమీటర్ పర్ సెకండ్ కూడా ఉంటుంది, తప్పు, ఎందుకంటే దే ఆర్ ఆస్కింగ్ యాక్సిలరేషన్. వాట్ ఆర్ ద యూనిట్స్ ఆఫ్ యాక్సిలరేషన్? సెంటీమీటర్ పర్ సెకండ్ స్క్వేర్ ఆర్ మీటర్ పర్ సెకండ్ స్క్వేర్. ఆప్షన్స్ లో ఇది క్లియర్గా చూసుకోవాలి, రైట్. నౌ నెక్స్ట్ క్వశ్చన్, ఎ పార్టికల్ ఇస్ వైబ్రేటింగ్ ఇన్ SHM విత్ ఆంప్లిట్యూడ్ 4 సెంటీమీటర్, ఆంప్లిట్యూడ్ 4 సెంటీమీటర్, ఎట్ వాట్ డిస్ప్లేస్మెంట్ ఫ్రమ్ ద మీన్ పొజిషన్ ఇట్స్ ఎనర్జీ ఇస్ హాఫ్ పొటెన్షియల్ అండ్ హాఫ్ కైనెటిక్ ఎనర్జీ. అంటే నెక్స్ట్ మోడల్ ఆఫ్ క్వశ్చన్ దేనిపైన వచ్చే చాయిస్ ఉంది మనకి, పొటెన్షియల్ ఎనర్జీ అండ్ కైనెటిక్ ఎనర్జీ ఆఫ్ SHM. ఫస్ట్ దీని ఫార్ములాస్ డిస్కస్ చేసుకుందాము. పొటెన్షియల్ ఎనర్జీ ఫార్ములా ఏంటమ్మా మనకి, హాఫ్ ఎం ఒమేగా స్క్వేర్ వై స్క్వేర్. కైనెటిక్ ఎనర్జీ ఫార్ములా ఏంటమ్మా మనకి, హాఫ్ ఎం ఒమేగా స్క్వేర్ ఇంటూ ఏ స్క్వేర్ మైనస్ వై స్క్వేర్. సో దిస్ ఈస్ ద ఫార్ములా ఫర్ పొటెన్షియల్ ఎనర్జీ, దిస్ ఈస్ ద ఫార్ములా ఫర్ ద కైనెటిక్ ఎనర్జీ. ఈ ఫార్ములాస్ ఖచ్చితంగా నోటికి రావాలి మనకి ఇన్ కేస్ ఆఫ్ SHM. సో ఎస్పెషలీ లైక్ దీస్ థింగ్స్ పెండ్యులమ్స్ అండ్ ఎవ్రీథింగ్, ద ఈక్వేషన్ ఈస్ పొటెన్షియల్ ఎనర్జీ అండ్ కైనెటిక్ ఎనర్జీ. ఈ క్వశ్చన్లో ఏమైనా హింట్ ఇచ్చారు, వీ హ్యావ్ ఓన్లీ వన్ హింట్ ఇన్ ద క్వశ్చన్, దట్ ఈస్ లైక్ ఎట్ వాట్ డిస్ప్లేస్మెంట్ ఫ్రమ్ మీన్ పొజిషన్ ఇట్స్ ఎనర్జీ ఈస్ హాఫ్ పొటెన్షియల్ అండ్ హాఫ్ కైనెటిక్. దీన్ని బట్టి మనకి ఏమర్థమైంది, హాఫ్ పొటెన్షియల్ హాఫ్ కైనెటిక్ అంటే పొటెన్షియల్ ఎనర్జీ షుడ్ బి ఈక్వల్ టు కైనెటిక్ ఎనర్జీ, అంతే కదా. సో నౌ హాఫ్ ఎం ఒమేగా స్క్వేర్ వై స్క్వేర్ షుడ్ బి ఈక్వల్ టు హాఫ్ ఎం ఒమేగా స్క్వేర్ ఇంటూ ఏ స్క్వేర్ మైనస్ వై స్క్వేర్. హాఫ్ ఎం ఒమేగా స్క్వేర్ గెట్స్ క్యాన్సల్స్ ఆన్ బోత్ సైడ్స్. నా వై స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ వై స్క్వేర్. వెన్ యూ గెట్ దిస్ థింగ్స్ మైనస్ వై స్క్వేర్ హియర్ బికమ్స్ వాట్ ప్లస్ వై స్క్వేర్. వై స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్. 2y² ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్. నౌ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ బై 2. నౌ వై ఈజ్ ఈక్వల్ టు ఏ బై రూట్ 2. వై ఈజ్ ఈక్వల్ టు ఎట్ వాట్ డిస్ప్లేస్మెంట్ ఇట్ ఈస్ హాఫ్ పొటెన్షియల్ అండ్ హాఫ్ కైనెటిక్ ఎనర్జీ, ఏ బై రూట్ 2. ఈ క్వశ్చన్ ఇలాగే తిప్పి తిప్పి అడుగుతారు. ఈ క్వశ్చన్లో నేను 4 సెంటీమీటర్ తీసుకున్నా, చాలాసార్లు ఎగ్జామినర్ ఎట్ వాట్ ఇదే అడుగుతారు అనమాట. అప్పుడు ఆప్షన్ ఏముంటుంది, ఏ బై రూట్ 2, ఈవెన్ నో నీడ్ ఆఫ్ సబ్స్టిట్యూషన్ అనమాట. నా 4 బై రూట్ 2 దీన్ని ఎట్లా రాసుకోవచ్చునా, 2 రూట్ 2 సెంటీమీటర్. 2 రూట్ 2 సెంటీమీటర్. సో పొటెన్షియల్ ఎనర్జీ అంటే ఈ మోడల్ క్వశ్చన్స్ చేయడానికి మనకి ఏం ఫార్ములాస్ తెలిసి ఉండాలి, పొటెన్షియల్ ఎనర్జీ అండ్ ద కైనెటిక్ ఎనర్జీ, రైట్. నెక్స్ట్ క్వశ్చన్ ఇస్ ఆల్సో సిమిలర్ మోడల్. ఇందాక మనం ఏంటి ఎనర్జీస్ కంపేర్ చేసుకున్నాం, ఇక్కడ వెలాసిటీస్ కంపేర్ చేస్తున్నాం అనమాట, సిమిలర్ మోడల్ ఆఫ్ క్వశ్చన్. లెట్స్ హ్యావ్ ఎ లుక్ ఎట్ ద క్వశ్చన్. ద ఆంప్లిట్యూడ్ అండ్ టైమ్ పీరియడ్ ఆఫ్ ఎ పార్టికల్ పెర్ఫార్మింగ్ SHM, ద ఆంప్లిట్యూడ్ అండ్ టైమ్ పీరియడ్ ఆఫ్ ఎ పార్టికల్ పెర్ఫార్మింగ్ SHM ఆర్ క్యాపిటల్ ఏ అండ్ క్యాపిటల్ టీ. ఫైండ్ ద డిస్ప్లేస్మెంట్ ఎట్ విచ్ ఇట్స్ వెలాసిటీ విల్ బి హాఫ్ ద మాక్సిమం వెలాసిటీ. ఫైండ్ ద డిస్ప్లేస్మెంట్ ఎట్ విచ్ ఇట్స్ వెలాసిటీ విల్ బి హాఫ్ ద మాక్సిమం వెలాసిటీ. వెలాసిటీ షుడ్ బి ఈక్వల్ టు V max by 2 అంటున్నారు. దిస్ ఇస్ ద ఓన్లీ హింట్ గివెన్ ఇన్ ద క్వశ్చన్. నాకు వెలాసిటీ ఫార్ములా ఏం తెలుసు, ఒమేగా ఇంటూ రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ వై స్క్వేర్. సో ఇందాక కూడా డిస్కస్ చేసాం. మాక్సిమం వెలాసిటీ ఫార్ములా ఏం తెలుసు, ఏ ఒమేగా. సో దిస్ ఈస్ ద హింట్ గివెన్ ఇన్ ద క్వశ్చన్, జాగ్రత్తగా చూసుకోండి. ఏమంటున్నారు, ఫైండ్ ద డిస్ప్లేస్మెంట్ ఎట్ విచ్ ఇట్స్ వెలాసిటీ విల్ బి హాఫ్ ద మాక్సిమం వెలాసిటీ. హాఫ్ ద మాక్సిమం వెలాసిటీ, వెలాసిటీ ఎంత, ఇంత. మాక్సిమం వెలాసిటీలో హాఫ్ అంటే V max by 2. V max ఫార్ములా ఏంటి, ఏ ఒమేగా. నా లైక్ ఒమేగా ఒమేగా గెట్స్ క్యాన్సల్స్ ఆన్ బోత్ సైడ్స్, స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్. నౌ ఐ విల్ గెట్ ఏ స్క్వేర్ మైనస్ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ బై 2. ఏ స్క్వేర్ బై 2. నౌ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ ఏ స్క్వేర్ బై 2. నౌ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ బై 2. నౌ వై ఈజ్ ఈక్వల్ టు ఏ బై రూట్ 2. అప్రిషియేట్ చేశారా మీరు, వై ఈజ్ ఈక్వల్ టు ఏ బై రూట్ 2. మిమ్మల్ని కన్ఫ్యూజ్ చేయడం కోసం మాత్రమే లైక్ దే హ్యావ్ గివెన్ అబౌట్ వాట్ టైం పీరియడ్ కానీ యాక్చువల్లీ టైం పీరియడ్తో మనకి పనే లేదు. టైం పీరియడ్తో మనకి ఏంటి, దేర్ ఇస్ నో వర్క్ విత్ అస్. సో హాఫ్ ద వెలాసిటీ షుడ్ బి హాఫ్ అనమాట. సో వన్స్ అగైన్, సో వెలాసిటీ షుడ్ బి హాఫ్ ద మాక్సిమం. వెలాసిటీ ఫార్ములా ఏంటి, ఒమేగా ఇంటూ రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ వై స్క్వేర్. సో దిస్ మాక్సిమం వచ్చేసి ఏ ఒమేగా. ఒమేగా ఒమేగా గెట్స్ క్యాన్సల్స్ అండ్ బోత్ సైడ్, సారీ ఏ స్మాల్ క్యాలిక్యులేషన్ థింగ్. సో దిస్ విల్ బి ఏ స్క్వేర్ బై ఫోర్. నౌ దిస్ విల్ బి 3a² by 4. దిస్ విల్ బి √3a by y ఈజ్ ఈక్వల్ టు వాట్ నౌ, √3a by 2. వై ఈజ్ ఈక్వల్ టు √3a by 2. స్మాల్ క్యాలిక్యులేషన్ మిస్టేక్, √3a by 2. దిస్ ఈజ్ అబౌట్ ద థింగ్స్ అనమాట. సో మళ్ళీ ఒకసారి చెప్తున్నాను చూడండి, ఏ స్క్వేర్ మైనస్ ఏ స్క్వేర్ బై ఫోర్ ఎంత వస్తుంది మనకి, 3a² by 4. రూట్ తీసుకుంటే ఏమవుతుంది, ఏ స్క్వేర్ లోంచి ఏ బయటకు వచ్చేస్తుంది, 4 లోంచి 2 బయటకు వచ్చేస్తుంది, √3. సో ఆన్సర్ ఇస్ √3a by 2.
followed students now in the next video as I mentioned in the first part of the video first lo ee chapter lo nunchi manaku 5 questions ostunayi kabatti we are dividing the chapter into two parts in the next video we'll be discussing about the time period of a simple pendulum and time period of the springs and acceleration due to gravity veeti gurinchi manam discuss chestunnam endukante ee part lo nunchi rendu questions osthe aa part lo nunchi kuda 2 to 3 questions equal ga istunnaru largest weightage unna chapter kabatti do follow in the next video please subscribe for more videos thank you